بسم الله الرحمن الرحيم. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير. وآتينا موسى الكتاب وجعلناه هدى وجعلناه هدى لبني إسرائيل ألا تتخذوا من دوني وكيلا. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، މިނިސްޓަރ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓް އޮނަރަބަލް ޠާރިޤް އިބްރާހީމް، ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، ބީއެމްއެލްގެ އެމްޑީ އަދި ސީއީއޯ މުޙައްމަދު ޝަރީފް، ކެލާ ދާއިރާގެ މަޖިލީސް މެމްބާ ޢަބްދުﷲ ޝަރީފް، އިހަވަންދޫ ދާއިރާގެ މަޖިލީސް މެމްބާ އަޙްމަދު ނަޞީރު، ބާރަށު ދާއިރާގެ މެމްބާ އިބްރާހީމް ޝުޖާޢު، ބީއެމްއެލްގެ ސީނިއާ މެނޭޖްމަންޓްގެ އިސްވެރިން، ހާލިފް މާރަންދޫ މުއައްސަސާތަކުގެ ވެރިންނާ އެންމެހާ ޖަލީސުން، އައްސަލާމް ޢަލައިކުމް. ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ހާލިފް މާރަންދޫ ސްކޫލްގެ ގްރޭޑް 5ގެ ދަރިވަރު ސަދާން ޢަބްދުއްސައްތާރު. މި ރަސްމިއްޔާތު ހުށަހަޅައިދޭނީ އަޅުގަނޑު މައުސާ އާދަމް. މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮންނާނީ ބީއެމްއެލްގެ ފަރާތުން ވާހަކަ ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ބީއެމްއެލްގެ އެމްޑީ އަދި ސީއީއޯ މުޙައްމަދު ޝަރީފްގެ އަރިހުން. ސީއީއޯ މުޙައްމަދު ޝަރީފް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މުޙައްމަދު ރަސޫލުއްލާހިއަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. ދުޢާގަ އެކަލޭފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. މިނިސްޓަރ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓް ޠާރިޤް އިބްރާހީމް، ބޭންކް އޮފް މޯލްޑިވްސްގެ ޗެއާމަން އަޙްމަދު ޢަލީ ޙަބީބް، ރައްޔިތުންގެ މަޖިލިސްގެ އިއްޒަތްތެރި މެމްބަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އައްސަލާމް ޢަލައިކުމް. އާދެ، މިއަދަކީ އަނެއްކާވެސް ވަރަށް މުހިއްމު ދުވަހެއް. އެއީ މިއަދު އަޅުގަނޑުމެން މި ފާހަގަ ކުރަނީ މިރަށްވެސް ހިމެނޭ ގޮތުން، އާދެ، މާރަންދޫ ވެސް ހިމެނޭ ގޮތުން ހާލިފް އަތޮޅުގެ ހުރިހާ ރަށެއްގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ބެހެއްޓިގެން ދާ ދުވަހެއްގެ ގޮތުގަ. އާދެ، މިއަދު މި ބެހެއްޓޭ އޭޓީއެމް އަކީ ހަމައެކަނި އޭޓީއެމްއެއް ނޫން. ސެލްފް ސަރވިސް ބޭންކިން ވަސީލަތެއް މި ގާއިމް ކުރެވެނީ. އެއީ ފައިސާ ޖަމާކުރުމާ، ފައިސާ ނެގުމާ، އެއް އެކައުންޓުން އަނެއް އެކައުންޓަށް ފައިސާ ޓްރާންސްފާ ކުރުމާ، ލޯނަށް ފައިސާ ދެއްކުމާ، ކާޑަށް ފައިސާ ދެއްކުން ފަދަ ގިނަގުނަ ވަސީލަތްތައް ހިމެނިގެން ދާނެ. އަދި މިއާ އެއްކޮށް ބޭންކް އޮފް މޯލްޑިވްސް މިހާރު މަސައްކަތް ކުރަމުން މި ދަނީ ބޭންކްގެ ބްރާންޗްތަކަށް ނުގޮސް، ޑިޖިޓަލްކޮށް ހުރިހާ ހިދުމަތްތަކެއް ލިބޭނެ ގޮތަށް. މިގޮތަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވި، މިހާރު ވަރަށް ގިނަ ލަނޑުދަނޑިތަކެއް ހާސިލް ކުރެވިފަ ވަނީ. އެހެންކަމުން، މިއަދުން ފެށިގެން އަދި ކުރިއަށް ދުވަސްތަކުގަ ބޭންކުގެ ބްރާންޗްތަކުގެ މުވައްޒަފުން މިރަށަށް ވަޑައިގެން، ތިބޭފުޅުންނަށް ބޭންކުގެ ހިދުމަތް ލިބޭނެ ގޮތް ފަސޭހައިން ތަނަވަސް ކޮށްދޭނެ. އެކަމަށް އެހީތެރިވާނެ. އެއީ ލޯނަށް އެދުން ކަމުގަ ވީނަމަވެސް، އަދި ބޭންކުގެ އެހެން ހިދުމަތްތަކެއް ކަމުގަ ވީނަމަވެސް. އެހެންކަމުން ރަށުގަ ތިއްބަވައިގެން ބޭންކުގެ ހިދުމަތް ލިބިގެން ދާނެ. އާދެ، މި މަޝްރޫއަކީ މުޅި ރާއްޖޭގެ ބީއެމްއެލްގެ އޭޓީއެމް މި ނަމުގަ މި ގެންދެވޭ މަޝްރޫއަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް ހާއްސަ އިރުޝާދުގެ ދަށުން، އެމަނިކުފާނުގެ ލީޑަޝިޕްގެ ދަށުން ހިނގަން ފެއްޓުނު މަޝްރޫއެއް. އާދެ، އެމަނިކުފާނުގެ އިރުޝާދަކީ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ކިތަންމެ ކުޑަ އާބާދީ އޮތްކަމުގަ ނަމަވެސް، ބޭންކިންގެ ހިދުމަތް އެރަށުގަ ތިއްބަވައިގެން ލިބޭނެ ގޮތް މަގުފަހިކޮށްދިނުން. އެހެންކަމުން ބޭންކް އޮފް މޯލްޑިވްސްއިން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދަނީ ވަރަށް އަވަސް މުސްތަގްބަލެއްގެ ތެރޭގަ. އާދެ، މި އަހަރު ތެރޭގަ މި ހިދުމަތް ހުރިހާ ރަށަކަށް ބޭންކިން ހިދުމަތް ލިބޭނެ ގޮތް ހަދާދިނުމަށް ވަރަށް ބާރު ސްޕީޑެއްގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދަނީ. އާދެ، ދެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ބޭންކުން އަޅުގަނޑުމެން ވަރަށް ގިނަ ހިދުމަތްތަކެއް ތައާރަފްކޮށް، މުޅި ރާއްޖޭގެ އެކައުންޓްތަކަށް ދެމުން މި ދަނީ. އަޅުގަނޑުމެންގެ ވިސްނުމަކީ މުޅި ރާއްޖޭގެ ހުރިހާ އާބާދީއަކަށް ވެސް ފަސޭހައިން ބޭންކިން ހިދުމަތް ދިނުން. އެއީ ވަކި ތަފާތު ކުރުމެއް ނެތި. އެހެންވެ ވަރަށް ދާދި ފަހުން އަޅުގަނޑުމެން ވާނީ ގެދޮރު އިމާރާތް ކުރުމާ އަދި ލޯން އެދުމާ ގެސްޓް ހައުސް ލޯން ފަދަ ޕްރޮޑަކްޓްސްތަކަށް ވެސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެނެސް މި ރަށްރަށުގަ ފަސޭހައިން އެ ހިދުމަތްތައް ލިބޭނެ ގޮތް މަގުފަހިކޮށްދީފަ. އާދެ، އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ ތިބޭފުޅުންނަށް ފަހި މުސްތަގްބަލަކަށް އެދެމުން. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ސީއީއޯ. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާންގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ޝަރަފްވެރި މެހެމާން، Minister of Tourism and Environment Honourable ޠޯރިޤް އިބްރާހިމްގެ އަރިހުން. މިނިސްޓަރ ޠޯރިޤް އިބްރާހިމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على سيدنا محمد وآله وصحبه أجمعين. ބޭންކް އޮފް މޯލްޑިވްސްގެ ޗެއާމަން އަޙްމަދު ޢަލީ ޙަބީބް، ބޭންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ އަދި އެމްޑީ މުޙައްމަދު ޝަރީފް، މި ދާއިރާ ތަމްސީލް ކުރައްވާ ޕާލިމެންޓް މެމްބަރ އަޙްމަދު ނަޞީރު، ބާރަށު ދާއިރާ ތަމްސީލް ކުރައްވާ މެމްބަރ އިބްރާހިމް ޝުޖާޢު އަދި ކެލާ ދާއިރާ ތަމްސީލް ކުރައްވާ މެމްބަރ ޝަރީފް، މިރަށުގެ ކައުންސިލްގެ ރައީސް، ކައުންސިލް މެމްބަރުން، ޑަބްލިއުޑީސީގެ މެމްބަރުން އަދި ހާޒިރުވެގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދަކީ މަރަންދޫއަށް ވެސް ވަރަށް އުފާވެރި ދުވަހެއް. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މަރަންދޫގެ ރައްޔިތުން ވެސް ހަމަ ވަރަށް ބޮޑަށް ބޭނުންވޭ އެ ރަށެއްގަ ތިބެގެން، ރަށުގަ ތިބެގެން ބޭންކިންގެ ހިދުމަތް ހޯދުން. އެހެން ނޫންނަމަ މި ކިތަންމެ ކުޑަ ފައިސާއެއް ނަގަން ވިޔަސް ނޫނީ ޖަމާކުރަން، ޖަމާކޮށް އަދި ނަގަން ވިޔަސް މި ދާންޖެހެނީ އެހެން ރަށަކަށް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ދިއްދުއަށް ދާންޖެހެނީ. އެއީ އިތުރަށް ފައިސާ ނަގަން 100 ރުފިޔާ ނަގަން ދާ މީހާ ވެސް އެތައް ބައި ލާރި ހަރަދުކޮށްގެން ދާންޖެހެނީ. އެހެންވީމަ، މި ކަންތައްތައް މި ފަހިވެގެން މިދިޔައީ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެމަނިކުފާނުގެ އެއް އަމާޒަކީ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މިއަހަރު ތެރޭގަ އޭޓީއެމް ހިދުމަތް ފެށުން. އެހެން އެގޮތުން މިއަދު މި ރަށުގެ އަދި މި އަތޮޅުގެ ހުރިހާ ރަށެއްގަ މިއަދު އޭޓީއެމްގެ ހިދުމަތް ފެށިގެންދާނެ. އެހެންވީމަ އެކަމަށްޓަކާ އެމަނިކުފާނު މިކޮށްދެއްވާ ބުރަ މަސައްކަތަށް އަޅުގަނޑުމެން ހުރިހާ އެންމެންގެ ނަމުގަ އެމަނިކުފާނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރަށެއްގެ ތަރައްގީ، ރަށެއްގެ އިޤްތިޞާދު ކުރިއަރައިގެން ދާނީ އެ ރަށެއްގެ މި ހަމަ ވިޔަފާރީގެ ކަންތައްތަކަށް ފަސޭހަވާ ގޮތަށް ބޭންކިންގެ ހިދުމަތް ވެސް ފޯރައިގެން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިއަދުން ފެށިގެން މިރަށުގެ ހުރި ވިޔަފާރިތަކާ އަދި މި ސަރަހައްދުގެ ވިޔަފާރިތައް ވެސް ހަމަ އަޅުގަނޑުމެން ބަލަހައްޓާނެ ތިއްބަ ކުރިއަށް ދާނެ. އިރާދަކުރެއްވިޔާމު އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ މި ސަރަހައްދުގަ އިތުރަށް މި ޓޫރިޒަމްގެ އިތުރު މަންޒިލްތަކެއް ހެދުމާ އަދި ޓޫރިޒަމް ފަހިވާ ގޮތަށް މި އަތޮޅުގެ އެކި ސަރަހައްދުތައް މި އަތޮޅާ ހ އަލިފާ ހ ދާލާ އަދި ށަވިޔަނީގެ އެކި މި ސަރަހައްދުގެ އަތޮޅުތައް ރަށްރަށުގަ ނޫނިޔާމު ފަޅުފަޅުގަ ޓޫރިސްޓް ރިސޯޓް ހެދިގެން މަސައްކަތްތައް ކުރެވިގެން ދާނެ. އެހެންވީމަ އެ ކަންތައް ކުރެވިގެން ދާއިރު ރަށުގަ ތިބެގެން ބޭންކިންގެ ހިދުމަތް ދެވުމަކީ ނޫނިޔާމު ލިބިގަތުމަކީ ވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ފަސޭހަވެގެން ދާނެ ކަމެއް. އެހެންވީމަ މި ވަރަށް މުހިއްމު، ރަށަށް ލިބުން ވަރަށް މުހިއްމު ކުރިއެރުމެއް. މި ކުރިއެރުން ލިބެނީ ހަމަ ޔަގީނުން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ތަސައްވަރަށް އަޅުގަނޑުމެން ހުރިހާ މަސައްކަތްކޮށް އެމަނިކުފާނުގެ މި ވިޝަން އަޅުގަނޑުމެން ފުރިހަމަ ކުރެވޭތީ. އެހެންވީމަ، އަދިވެސް އެއްފަހަރު ރައީސުލްޖުމްހޫރިއްޔާގެ މި ވަރުގަދަ މަސައްކަތްޕުޅަށް އަޅުގަނޑުމެން މި ހުރިހާ އެންމެން އެމަނިކުފާނަށް ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. ހާލިފް މާރަންދޫގެ އޭޓީއެމް ސެންޓަރ ރަސްމީކޮށް ހުޅުވުމުގެ ގޮތުން އޭޓީއެމްއިން ފައިސާ ނެންގެވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ޝަރަފްވެރި މެހެމާން މިނިސްޓަރ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓް އޮނަރަބަލް ތޯރިޤް އިބްރާހިމްގެ އަރިހުން. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ޓީވީ ބައްލަވާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން.